ให้ทุกคนนั้นจับจุดอุณาโลมไว้ อุทิศผลทานบุญกุศลกรรมดีให้กับหมู่เหล่าทหารหาญนี่ล่ะเว้ย ให้เว้าอันทำความนอบน้อมพระพุทธเจ้าพร้อมกันเด้อ เอาเลย นะมัตถุพุทธานัง นะมัตถุโพธิยา นะโมวิมุตตานัง นะโมวิมุตติยา นะโมสัพพัญญุตญาณะ เอเตนะ สัจเจนะ โตโหตุ พุทธัสสัง มังคะลัง โลเก เมตตัญจะ สัพพะโลกัสมิง มานะสัมภาวะเย อะปะริมาณัง พุทโธ กัมมัฏฐาโม กัมมะจุติ สัมพุทโธ สิทธิกิจจัง สิทธิกัมมัง สิทธิการิยะตถาคโต สิทธิเตโชชโย นิจจัง สิทธิลาโภ นิรันตรัง สัพพะทานัง ภะวันตุเต ขอผลทาน บุญกุศลกรรมดี ที่พวกข้าพเจ้าทั้งหลาย ได้กระทำมาแล้ว ตั้งแต่อดีตตอนต้น จนถึงปัจจุบัน ณ ขณะนี้ จงถึงแด่ หมู่เหล่าทหารหาญ ที่พลีชีพ รักษาแผ่นดินไทย ขอท่านทั้งหลาย จงได้รับส่วนบุญ อันมี สังฆทาน ปัจจัยทั้งสี่ วิหารทาน ตลอดทั้งธรรมทาน ขอท่านทั้งหลาย จงได้รับส่วนบุญ รวมทั้ง พระสยามเทวาธิราชทุกพระองค์ สิทธิกิจจัง สิทธิกัมมัง สิทธิการิยะตถาคโต อิทังปุญญะพาลัง อุทิสสะสัพพะสัตตานัง ภะวันตุเต เอา สาธุ พอ นั่นแหละ ก็มีการอุทิศผลทานบุญกุศลกรรมดีให้เขาแน่นั่นแหละ ว่าเขาเสียสละพลีชีพเพื่อพวกเฮาทุกๆคนรักษาแผ่นดินไว้ พวกนี้ เขาบ่ได้ตกนรกหรอก พวกที่สละตัวเองเพื่อให้ผู้อื่นอยู่สุขสบาย คือพวกทหาร บ่ได้แม่นแค่ว่าทหารเฉพาะประเทศไทยเด้ ทหารประเทศอื่นก็ตาม มันสิมีตราอาญาแผ่นดิน นี่เป็นของพิเศษแน่ อันนี้เป็นเรื่องของ เรื่องกฎของกรรม เป็นเรื่องกฎของกรรมอย่างหนึ่ง มันก็มีอยู่ในหั่นแหละ อยู่ในพระไตรปิฎกก็มี ไปหาอ่านมันเอา ไปก็ดี พวกทหาร เขาสิห่วงผู้อื่น เห็นบ่ คือจั่งเฮาเบิ่งข่าว ฮู้เมื่อโตขึ้นมา มีแต่สิขึ้นไปรบใหม่โลด มันเป็นจั่งใด มันจั่งซี้เด้ นั่นแหละ พวกนี้เขาเอิ้นว่าพวกพลีชีพเพื่อผู้อื่นได้ นั่นแหละ แต่พวกเฮาก็อยู่สบายๆ อยู่นี่ ก็เพราะว่าบุญกุศลที่พวกเฮาเฮ็ดมาแบบนี้แหละ เฮาเฮ็ดมาเรื่อยๆ จนเรียกว่าบุญนี่เกิดกลายเป็นบุญญาฤทธิ์นะ คือมันปกป้องพวกเฮาเองบ่ให้ไปอยู่ในหม่องอันตรายนะ นั่นแหละ นี่คือผลของบุญกุศลกรรมดีที่พวกเฮาเฮ็ดนะ คือเฮาเฮ็ดมา บ่แม่นสิ่งศักดิ์สิทธิ์อันอื่นเด้ พวกเฮาเองเฮ็ดเองเด้ เข้าใจบ่ล่ะ นะ พวกเฮาเองเฮ็ดเอง บุญทั้งหลายนั้นเลยเกิดกลายเป็นบุญญาฤทธิ์ หรือมัคคสิทธิฌาน ที่เป็นเครื่องปกปักรักษาให้เฮาเข้าสู่หนทาง อันเป็นจิตหนึ่ง เรียกมัคคสิทธิฌาน รักษาประคองทางตรงอันนี้ไว้นะ เพื่อสิให้ถึงที่สุดคือพระนิพพานนั่นแหละ จั่งว่าเฮาบ่ได้ไปรบนำเขา แต่ว่าเฮาก็อยู่สุขสบายเพราะว่าเขา จึงเรียกว่าระลึกนึกถึงบุญคุณของบุคคลที่ทำคุณเอาไว้ในกาลก่อน นี่คือระลึกนึกถึงพวกเขา เฮาเกิดมาเป็น พื่อนร่วมชาติก็ว่า หรือว่าเป็นเพื่อนเกิดแก่เจ็บตาย แต่เฮาอยู่ในประเทศนี้ ก็ต้องบอกไปตามสมมุติแห่งประเทศนี้ หรือว่าอยู่ในประเทศอันสมควร นะ จักว่าล่ะ เฮาก็ต้องอุทิศบุญนี่แหละ บ่ได้ว่าแต่อุทิศบุญให้หมู่ที่เพิ่นตายไปแล้ว บ่ตกนรกดอกนะ พวกทหารหมู่นี่ ขึ้นอยู่กับ ตา พวกที่เรียกว่ามีจิตอาฆาต จั่งสิแบ่งแยกย่อยอีกแบบหนึ่ง พวกนี้สิอยู่กลางๆ ซะก่อน เข้าใจบ่ พวกที่ตายไปแล้วแหละ บางคนสิอยู่เป็น ถ้าสิเว้า ยังเว้ากลางๆ ไว้ก่อน หมู่ไปสู่ เรียกว่าโลกของพวกนิรบาลมานำไป ไปสู่ยมโลก ไปสู่เขตแห่งการสอบสวน พวกนี้เจ้าตายด้วยหยัง ผมเป็นทหาร เบิ่ง เลือกเอาสิไปเกิดเป็นหยัง จั่งซี้ก็มี โอ้ ผมเป็นห่วงไปเกิดเป็นรุกขเทวดา ภุมมเทวดา หรืออากาศเทวดา ในชั้นจาตุม จั่งซี้นะ จั่งซี้แบ่งไป บางคนก็ไปเป็นในนิรบาล เข้าใจบ่ บางคนก็ไปเป็น นี่แหละ ที่ว่าสยามเทวาธิราชอิหยังนี่ บางคนก็ติดอยู่ในการรักษาประเทศนะ แต่ที่เว้าตามตำราอีกนั่น ขนาดพระเจ้าพิมพิสารยังไปเกิดเป็นยักษ์เด้ ทีแรก จักว่าล่ะ ยังไปเกิดเป็นยักษ์ชั้นจาตุมนิดนึงเด้ บ่ได้ไปชั้นสูงเด้ ขนาดเพิ่นเป็นพระอริยโสดาบันเด้นั่น ในตำรา นั่นแหละ ก็มีอยู่ แต่ว่านอกตำราดอกว่าไปเกิดเป็นยักษ์ ตำราเดียวนี่แหละ ตำราฮู้จักเอาเอง แต่ว่าตอนนี้พ้นแล้ว มาเกิดเป็นสมเด็จพระชริยานวโรรส คอยอุดหนุนเกื้อกูลกันกับหลวงพ่อศรีวิชัย เบิดภาระแล้ว เข้าถึงที่สุดแห่งพรหมจรรย์แล้ว พระเจ้าพิมพิสารอันนี้ จนเว้ามาฮอดพี้ละ จบแล้วนะ บ่แม่น อันนี้คือส่วนที่พวกเฮาอุทิศส่วนบุญกุศลก็เป็นการนำทางให้พวกเขานำ โดยอันนี้ลึกลับ แต่ว่าผู้ยังมีความเดือดร้อนอยู่ก็เรียกว่าเฮายังเริ่มรับบริจาคในการที่ซ่อยเหลือผู้คนเป็นบัดนี้ คนตายบ่ต้องห่วงเขาแล้ว ยังแต่เฮานี่แหละ คนตายบ่ได้ห่วงเขา เขาตายแล้ว ยังแต่คนเป็น บ่ว่าสิเป็นประชาชนผู้เดือดร้อนจากภัยสงคราม หรือเป็นทหารอาจสิขาดเสบียง หรือเครื่องใช้สอยจำเป็นบางอย่าง ส่วนผู้ใดอยากร่วมกันบริจาค แต่ว่าให้บริจาคในนามของสังฆทาน มันจั่งกว้าง เข้าใจบ่ บ่จำเพาะเจาะจงเด้ คำว่าสังฆทาน หมู่คณะสงฆ์อยู่ในนี่แหละ ตัวแทนรับกับหลวงพ่อนี่แหละ ก็ช่วยกันนั่นแหละ นั่นแหละ ก็ถามตัวเองเบิ่ง เฮาเคยทำคุณประโยชน์อิหยังต่อโลกหรือยัง ต่อคนต่อสัตว์หรือยัง แต่เกิดมานี่ คิดว่าเจ้าของมีประโยชน์จักหน่อยอยู่บ่ในโลกอันนี้ ฟังดีๆ เด้ คำว่าประโยชน์ต่อผู้อื่นพู้นเด้ บ่แม่นประโยชน์เจ้าของเด้ ประโยชน์เจ้าของกับตัณหาอุปาทานเจ้าของเองแหละ หาเลี้ยงลูกเลี้ยงเต้าจั่งซี้ก็หวังให้ลูกเต้าหลานตัวเองได้มีที่อยู่ที่กิน สร้างชื่อสร้างเสียง ตัวเองก็ได้พลอยสุขสบายไปนำ มีชื่อเสียงไปนำ แม่นบ่ล่ะ เรียกว่าเห็นแก่ตัวอยู่ ก็เป็นธรรมดา สัตว์โลกก็เป็นจั่งซั้น เพราะอาศัยตัณหาเป็นเครื่องเกิด อาศัยเครื่องอยากเป็นเครื่องอยู่ เป็นตัวอยู่ เป็นตัวหา ตื่นขึ้นมาตั้งแต่เช้า คิดหาแต่เงินแต่งานนั่นแหละ เฮ็ดจั่งใดน้อ สิได้นั่น สิได้นี่ สิได้รถจักคันคือดีน้อ เฮ็ดนาเพิ่มขึ้นน้อ ปลูกอ้อยน้อ ปลูกมันน้อ แล้วก็อยากให้ลูกเรียนจบแล้วให้มาเป็นเจ้าเป็นนายน้อ เนาะ เนี่ย จั่งซี้แหละ นั่นแหละ บ่ได้เอิ้นว่าเป็นประโยชน์ต่อผู้อื่นเด้นั่น ประโยชน์เจ้าของ แม่นบ่ล่ะ แต่ประโยชน์ผู้อื่นจะต้องให้แล้วไม่หวังสิ่งใดตอบแทน นี่จึงเอิ้นว่าประโยชน์ผู้อื่น เทียบเอา คือเฮามาให้ทานใส่บาตรพระนี่แหละ แล้วก็ขอนั่นขอนี่ก็บ่ได้แม่นประโยชน์ผู้อื่นเด้นั่นน่ะ แม่นบ่ล่ะ เป็นอิหยังที่เอาของน้อยมาแลกของมาก ทำบุญเพิ่มบาป แม่นบ่ ซั่นตั๊ว มาไหว้พระซื่อๆ ก็ขอตะพึดตะพือ ขอสวรรค์ ขอวิมาน ขอความร่ำความรวย ขอถูกหวยแจ็คพอตพุ้นเด้ บ่ได้เอาเด้ ส่ำรางวัลที่ 1 6 ล้านเนาะ แจ็คพอต ให้ผู้ข้าพ้นทุกข์พ้นยากเถิด เอาจังๆ นะเถาะ ว่าเด้ จั่งซั้นแหละ ก็เลยว่า ถามตัวเองเบิ่งเด้อ ตั้งแต่เกิดมานี่เคยทำประโยชน์อิหยังจักอย่างอยู่บ่ ประโยชน์นี่ ประโยชน์เพื่อผู้อื่นเด้ ทั้งคนและสัตว์ โดยไม่หวังสิ่งใดตอบแทนเด้ ซอยเหลือคน คนตกทุกข์ได้ยากก็ตาม ซอย หรือเอาเงินค่ารถให้คน ให้เวลาเขาตกรถตกลา หรือเอาไปส่งเขาตามถนนหนทาง หรือเอาข้าวให้กิน หรือใส่บาตร หรือถวายผ้าอาบน้ำฝน ผ้าไตร ถวายบาตร ร่วมงานบวชต่างๆ หมู่นี้แหม แต่ว่าถ้าขอนี่ ขอให้ได้นั่นได้นี่ เป็นนั่นเป็นนี่ บ่ทันได้แม่นว่าทำเพื่อผู้อื่น บ่ทันได้เอิ้นว่าประโยชน์ผู้อื่น โดยไม่หวังสิ่งใดตอบแทนเด้ เห็นแก่ตัวเหมือนเดิม สาธุ โอ้ย ผู้ข้าพ้นทุกข์พ้นยาก ให้ร่ำให้รวย ถูกหวยรวยเบอร์ อย่าให้เจ็บ อย่าให้ไข้ อย่าให้ปวด อย่าให้ป่วย อย่าให้พลัดพราก นี่ไปนี่ เห็นไหมล่ะ นั่นแหละ อันนี้บ่ได้เอิ้นว่าประโยชน์ผู้อื่น เอิ้นว่าเห็นแก่ตัวเหมือนเดิม เฮ็ดไปตามตัณหาอุปาทานแห่งตน นะ บัดนี้ปลูกต้นไม้ เคยปลูกอยู่บ่ ปลูกฟรีๆ ปลูกแบบอยากให้มันเกิดเป็น ได้ความร่มเย็น ให้คนได้กิน ให้สัตว์ได้กิน ได้อยู่ ได้อาศัย หมู่นี้แหม เฮ็ดถนนหนทาง หมู่นี้ เอา นะ จั่งซั้นแหละ ว่าถามตัวเองเบิ่งเด้อ ตั้งแต่เกิดมาพวกเจ้าเคยเฮ็ดอิหยังคืนแก่โลกหรือยัง นี่ปลูกต้นไม้นี่ ปลูกบ่ได้หวังว่าสิเอาไปค้ำไปขายหยัง บ่ได้ขาย ปลูกไว้ทั้งกินเองแน่ ทั้งให้ทานแน่นั่นแหละ เห็นบ่ล่ะ ว่าตั้งแต่มีการมีงานอยู่ไสเนี่ย เป็นผลไม้ตามฤดูกาล คือบักฮุ่งเขามีสิ ขนไป เขาเจ้าเฮ็ดอันเลี้ยงงานคนตายบ่ งานทำบุญหาพวกนั้นพวกนี้แจกข้าว หรือที่เป็นโรงทานนั่นบ่ล่ะ นี่ คือจั่งพวกเฮาเฮ็ดอยู่เดี๋ยวนี้ มีบักฮุ่งเป็นผลไม้ตามฤดูกาล มีบักลิ้นจี่ มีบักอิหยังก็ว่าไป บักม่วง บักนั่นบักนี่ แจก เข้าใจบ่ล่ะ บ่ได้ขาย นี่เอิ้นว่าทำเพื่อผู้อื่นโดยไม่หวังสิ่งใดตอบแทน นี่ บัดนี้ถามเจ้าของเบิ่งเด้อแต่ละคน เคยปลูกแบบนี้บ่ บักฮุ่งบ่ บักม่วงบ่ บักลำไย ลิ้นจี่บ่ บักมี่บ่ นี่ เฮาเฮ็ดแจกเป็นทานเด้ เวลามีการมีงานอยู่แต่ละหม่องแต่ละที่ เขามาขอ ขนให้ ขนให้เด้ จักว่าล่ะ บ่ได้ขายเด้ ผู้ใดขายถืกด่าแน่ บ่ได้ให้ขายเด้ เฮาเฮ็ดเป็นทานเด้ ทำเพื่อให้ ไม่ได้ทำเพื่อเอา จิตใจของคนให้นี่ สูงเด้ เบาเด้ สบายเด้ เพราะว่ามันบ่ได้หวังสิ่งใดตอบแทน จักบ่ล่ะ คนผู้ให้นี่ยิ่งใหญ่เสมอ นั่นแหละ ให้พวกเจ้าถาม เคยไปปลูกอันต้นไม้ต้นใดต้นหนึ่งไว้นำภูนำผาบ่ หรือมีแต่ไปตัดเอาเนาะ อันประเภทตัดเอานี่นับบ่ได้เด้ จื่อก็บ่ได้เด้ ถ้าเป็นคนบ้านนอกบ้านนาเฮาตะกี้ ได้ไม้แส้ตีงัวตีควายก็ตัดเอาโลดเด้ จักไปปลูกไว้ยามใดตัดเอาโลดเนาะ หนึ่ง ทำลายสัตว์ที่อาศัยอยู่ในต้นไม้นั้น แม่นบ่ สอง เฮ็ดให้ลมหายใจของโลกสั้นลง แม้สิเป็นเปอร์เซ็นต์น้อยๆ ก็ซ่างเนาะ จั่งซั้นแหละ ความสมดุลของโลกเนี่ย ต่างๆ ก็ขาดหายไปตั๊ว ตัดเอาเลย ไม้ไผ่ก็ตาม นำดงนำป่า ไม้ไผ่ หน่อไม้ หมู่นี้เนาะ หรือผลหมากรากไม้อันเกิดในป่าเองโดยธรรมชาติ ผักหวาน ถ้าทางภูเขาแน่ก็มีผักหวาน ผักเม็ก หมากเข่ง หมากหยังก็ว่าไป ขนกิน ขนกิน ไปตัดไปงะ หั่นเอาเลย ปั๊มเอาเลยก็มี เนาะ ก็ไผ่ ไปภูพานนี่ปลูกหลายแล้วเด้ บ่ว่าสิเป็นต้นแต้ ยางสติ๊กยิงไปเลย ในหมากแต้นั่นนะ ยิงไปเลย แล้วก็นำต้นไม้ต่างๆ จากสถานผู้เพาะพันธุ์ เพาะชำไม้ที่เขาให้ขอ ขอไป ขอไป นำไปปลูกเด้ บ่ว่าตั้งแต่เป็นในมันเด้ เป็นต้นก็เอาไป ต้นดู่ ต้นแต้ แล้วก็ไม้ไผ่ใหญ่ หูใหญ่อีหลีเด้ มันเกิดอยู่ภูพี้ ส่ำเสาพี้เด้อ พุ้นก็มี แบกหกคนพุ้น ใหญ่แหละ ถามเจ้าของเบิ่งบัดนี้ เคยเฮ็ดบ่ แบบนี้ ต้นไม้ทั่วไป เฮาก็ปลูกมาหลายแล้ว นับบ่ได้แล้ว อันนี้เป็นหยังคือยกเจ้าของขึ้นมาเทียบอ้าง พวกเจ้าเคยเฮ็ดบ่ อันน่ะ เฮาปลูกจนจื่อบ่ได้แล้ว จักอยู่ไสเป็นไส นั่นแหละ แม้กระทั่งการสร้างวัด มันสร้างมาตั้งเป็นเด็กน้อยพุ้นเด้ ว่าซั่น ที่เห็นเฮาสร้างได้เร็วๆ นี่ ผู้ใดมาฟังว่า เฮ็ดจักปีแล้วนี่ 6 ปี ป๊าด เร็วแท้ ว่า 30-40 ปีแล้ว เขาว่า ที่จริงน่ะ เป็นของเก่าที่เฮาสร้างมา บ่หาแต่เก่าชาติที่แล้ว เอาเก่าชาตินี้แหละ พุ้น ตั้งแต่เป็นสัตว์พญาให้หลวงปู่นวล หลวงปู่อันพรหมมูลนั่นแหละ ไปตัด แล้วก็ไปตัดปอ เอาปอไปแช่ ลอกปอ ไปไพหญ้า เพิ่นได้เป็นผู้สอนไพหญ้าให้ ตะกี้ ฟันปอมาแล้ว มันเหม็น เพิ่นก็บอกเฮาไป แล้วก็ ก็ธรรมดา มันก็พอดี มันม่วนๆ ได้เฮ็ดนำมันก็ดี จนค่ำจนมืด แม่ยายนางบ่ได้จักดอกว่าเฮาไปไส แม่นั่นแหละ แม่ยายนางก็เลย แล้วเฮ็ดมาแต่โดนแล้ว นับบ่ได้แล้ว แต่ละอัน ศาลงศาลาใหญ่ขึ้นมาเลย ก็เฮ็ดใหญ่ไปเลย ใหญ่ไปเลยตั๊ว สร้างศาลงศาลา สร้างวัดเป็นผืนดินได้บัดนี้ นั่นแหละ ตั้งแต่บ่ทันได้บวชพระมันก็ได้หลายวัดแล้วล่ะ 11 วัดหนึ่งดอก แต่ว่าหลายก็เลยนับได้อยู่ เพราะว่ามันเป็นการเฮ็ดด้วยตัวเอง จากความคิดตัวเองเป็นเหตุ ทั้งเบิดบ่มีไผแนะ แต่ว่าอันที่ว่าบูรณะปฏิสังขรณ์หรือซ่อมแซมบำรุงนับบ่ได้เลยอันนั้น เบิดทุกหลายประเทศ ประเทศอ้อมแอ้มเฮานี่แหละ พม่าก็ตาม ลาวก็ตามนะ เขมรก็ตาม สร้างอ้อมแอ้มไปเบิดละ นั่นแหละ ก็เลยว่า นี่ ล้วนแล้วแต่เป็นของเก่าเฮาเด้ บ่ต้องไปเอาเก่าชาติที่แล้ว เอาเก่าชาตินี้แหละ เอาเก่าตั้งเป็นเด็กน้อย รับใช้ครูบาอาจารย์จั่งซี้ บ่ได้บอกยากเด้ ว่าแต่เห็นเพิ่นมาแล่นไปยาดเอานำตีนนำมือโลดเด้ คนเฒ่าตะกี้เขาเจ้าไปขัวหอย หาบนั่นหาบนี่มาแต่นาเนาะ แล่นไปยาดเอาอยู่ในบ่าโลดเด้ เอามา เอามาโลดเด้ หาบ ซุมื้อนี้เอ้ย คือช้าแท้ ไปไสมา เลี้ยงลูกก็เลย เฮ็ดเน็ตเบิดแล้วนี่ มา 20 บาท เนาะ แม่นบ่ จั่งซั้นแหล้ว ตะกี้ผู้เฒ่า เขาเจ้าหาบของมาจากไฮ่จากนา เฮาฮับเด้ คนรุ่นเดียวกันสิเข้าใจดี พวกผู้หญิงก็ดี เฮาก็เป็นแบบนั้น ผู้ชายผู้หญิงเป็นเหมือนกัน พ่อแม่สอนมาแบบนั้น นั่นแหละ คือพ่อใหญ่จั่งซี้ กินเป็นตะมึงบ่ เมื่อยเป็นตะมึงบ่เด้ ถ้าแล้ว คือทางบ้านนั่น ถ้างานในบ้าน เบิดบ้านนั่น ถ้าบ่แล้วนี่ บ่ได้พัก เกี่ยวข้าว ดำนา โอ้ย ตะกี้ของตีเขาเอาเนาะ พุ้น มกรากุมภาพุ้นจั่งแล้วก็มี สิธรรมดาบ่ คนซุมื้อนี้มันจักโคตรแม่งหยังดอก มันบ่ได้รู้จักสอนกันดอก มีแต่แข่งกัน เนาะ แข่งกันหาเงิน มึงหาไปตายนั่นแหละ มึงหาไปฮอดไสวะ เนาะ รู้จักเฮ็ดจักสร้างแม่งอีหยังดอก แข่งแต่กัน เว้าพื้นแต่กัน นินทาอิจฉาริษยาแต่กัน ใส่ร้ายป้ายสีซึ่งกันและกัน โอ้ย จะมันสิเป็นอีหยังกะดอกกะเดียเด้อเนาะ แม่นบ่ล่ะ หากินส่ำตายหนึ่งดอก สู สูกะถามเจ้าของเบิ่งแหน่เป็นหยัง สูเจ้าทั้งหลาย บาปกับบุญสูเฮ็ดอันใดหลายกว่ากัน แม่นบ่ล่ะ แต่ว่าเฮ็ดบุญมันนับได้เด้เนาะ คือเทื่อหนึ่งอยู่ ว่าจั่งซี้นะ แต่ว่าเฮ็ดบาปนี่นับบ่ได้ คือกันแหละกับเขา เวลางานศพเขาสิประกาศความดีของคนตาย ใครแหน่ประกาศความดี 5 นาทีมันก็แล้วอยู่ แต่ประกาศความชั่วนี่ 2 ปีจักสิแล้วบ่แล้ว บ่ได้เผาดอก พุ้นไปสรุปอีก เป็นที่น่าเสียดาย ท่านได้จากเราไป ว่าเด้เนาะ บุคคลผู้ทำความดีซั่น ดีพ่อดีแม่ อันแนวเลวๆ บ่เอามาบอกจักเทื่อ 2 ปี 3 ปีก็บ่ได้เผาดอกเนาะ ต้องจ้างนักข่าวมาอ่านอยู่หั่น นั่นแหละ ถามเจ้าของเด้นี่ อันที่เว้ามานี่ ให้ทุกคนไปคิด กูเคยเฮ็ดอิหยังคืนแก่โลกบ่นอ เอาโลกแบบ กูเคยปลูกต้นไม้คืนแก่โลกบ่นอ กูไปตัดเอาไม้อันนั้นไปอันนี้มาเนี่ย เท่าใดแล้ว มาเฮ็ดเฮือน หรือว่ามาเฮ็ดของเล่น หรือว่ามาเฮ็ดของใช้ต่างๆ เนาะ เฮ็ดเฮือนก็ตาม เฮ็ดของเล่นของใช้ หรือตัดเอาไม้นี่ไปเฮ็ดแนวตีงัวตีควาย หรือเป็นค้อนไปสู้กัน หรือฆ่าสัตว์ต่างๆ นี่เนาะ ถามตัวเองมึงดู ปลูกจักต้น ปลูกกอไผ่จักกอแล้ว ปลูกต้นแดงต้นยูงจักกอจักต้น ปลูกต้นหมากม่วงต้นนั่นนี่จักต้นแล้ว หรือว่ามีแต่ไปลักของเขากิน เฮาก็ลักประจำเด้ ลักตะกี้ก็เลย ลักหมากม่วง ลักหมากมี่ ลักหมากเขียบ หมากแพง หมากเขียบหนามตะกี้มีแต่หน่วยบักใหญ่ๆ หมากเขียบบ่แซ่บดอก แต่ว่ามันทั้งแซ่บอยู่เป็นเด็กน้อย แต่มากินตอนนี้มันบ่แซ่บดอก มันโอโอ เนาะ หรือเขาเอิ้นทุเรียนน้ำบ่ทางภาคใต้ นั่นแหล้ว พวกเขาเอิ้นหมากเขียบหนาม เขียบหนังก็ว่าไป ปลูกต้นกล้วยจักต้นแล้ว ปลูกกอไผ่จักกอแล้ว ถามเจ้าของเด้อ เคยคืนให้แก่โลกบ่ แต่ละคนนั่นน่ะ ปลูกต้นดู่ ต้นแดง ต้นยูง ต้นนั่นต้นนี่ สารพัด ปลูกต้นหมากม่วง ปลูกต้นหมากลิ้นจี่ ลำไย หมากเฟือง หมากไฟ ไชโย โฮเฮวนี่ ปลูกมาเท่าใดแล้ว หรือบ่เคยปลูกจักเทื่อ เนาะ ปลูกต้นจันทน์จักต้นแล้ว ต้นโพธิ์จักต้น แน่ จั่งซี้แล้ว ถามเจ้าของนี่ ให้พวกเจ้าย้อนคืนถามเจ้าของ พวกเจ้าเคยแหนในสมบัติของพวกเจ้าก็เวียนว่ายตายเกิดในโลกนี่แหละ บ่แม่นเด้ว่าบ่เวียนว่ายตายเกิด วิธีการเกิดก็เว้าซุมื้อ เทศน์ซุมื้อ ความคิดของพวกเจ้าเอง คิดอยากได้นั่น คิดอยากเป็นนี่เนี่ย นั่นแหละ พวกเจ้าเลยเวียนว่ายตายเกิด พวกบ่รู้จักคำว่าเวียนว่ายตายเกิด ก็บ่เห็นบ่หมา มันบ่ได้จักหยังเด้นี่ หาแต่กินแต่มันเด้นั่น ดีกัดฮอดเจ้าของพุ้นเนาะ นั่นแหล้ว พวกที่เข้าใจว่าบ่มีการเวียนว่ายตายเกิด แมงหมี่ แมงวัน ยุง หมา เห็นบ่นี่ สัตว์ต่างๆ เป็นปูเป็นปลา เป็นกุ้งเป็นหอย เห็นบ่ มันมีตีนอยู่บ่ หอยก็เลย เป็นไส้เดือนพวกนั้น นั่นแหละพวกบ่รู้จักบุญจักบาป พวกอันเห็นแก่ตัว ปวกมันนั่นเด้ มันมาจากไส คนก็คักเด้อน่ะ นั่นแหละ เพราะว่าอยากได้สมบัติของโลก อยากรวยกว่าผู้ใด อยากรวยกว่าหมู่เบิด อยากสุขสบายกว่าหมู่เบิด รังแกข่มเหง กล่าวตู่ใส่ร้าย ทำร้าย ปล้นจี้ฆ่าข่มขืน ขี้ตั๋วให้คนเสียชีวิตทรัพย์สินพร้อม แต่ว่าได้มาก็ฉลอง กินเหล้าเมายา อกหักผิดหวังก็กินเหล้าเมายา ดีบ่ดีก็ฆ่าตัวตาย บางคนก็ฆ่าตัวตาย บางคนก็ฆ่าผู้อื่นตายเนาะ จั่งซั้นแหล้ว สมบัติต่างๆ มันเป็นของโลกเลย ถ้าพวกเจ้าบ่คืนแก่โลก พวกเจ้าก็เวียนว่ายตายเกิดในโลกนี่ละวะ ภาษาเกิดมาหากินซ้ำตายซื่อๆ ยังกระดอกกระเดี้ยแท้เนาะ คนนี่เนาะ นั่นแหละ ก็เคยเฮ็ดอิหยังเพื่อผู้อื่นโดยบ่หวังสิ่งตอบแทนบ่ นี่ หม่องมันสบาย อยากบ่ ให้ นี่ การให้นี่เป็นการสื่อสารที่ดีที่สุดของหมู่มนุษย์ทั้งหลาย ตลอดทั้งสัตว์ แม่นบ่ล่ะ คือเฮาเอาข้าวให้หมานี่ มันมีประโยชน์เด้ มันได้ผลประโยชน์จากเฮาเด้ มันแกว่งหางดิกๆ มันเนาะ หางซั่นแล้ว มันก็พึงพอใจเฮา แต่มันก็บ่กัดเฮา แม่นบ่ล่ะ การซ่อยเหลือสัตว์ต่างๆ บ่ว่าสิช้าง บ่ว่าสิแมว บ่ว่าสิหยังก็แล้วแต่ มันสิจื่อเฮาเอง เลยเอิ้นว่าเป็นการสื่อสารที่ดีที่สุด ส่วนคนมื้อนี้ก็คือกัน ถ้าเฮาได้ให้นั่นให้นี่ไปเลย เขาก็จื่อก็จำเฮา เขาก็รักษาเฮาเองตั๊ว แม่นบ่ล่ะ นอกจากคนพาลเด้อ คนพาลเว้าจั่งใดก็พาลแม่งคือเอา พวกยุงพวกนี้ เดียดดาดเดียดดาดหม่องหั่นหม่องนี้ กัด พวกยุงพวกปลิง ปลิงก็ยังมีตั้งหลายชนิดเนาะ บ่ว่าสิปลิงข้าว ปลิงเข็ม บ่ว่าสิปลิงโคกพร้อมเด้ นั่นแหละ จำแนกแจกออกไป หมายถึงตัณหาอุปาทานของเจ้าของเด้นี่ เฮ็ดให้กระทำสิ่งต่างๆ สารพัด ในความเห็นแก่ตัว อยากได้ อยากดี อยากมี อยากเป็น ฆ่าก็ได้ ปล้นจี้ ข่มขืน ข่มเหง ขี้ตั๋วหลอกต้ม สารพัดแต่สิเฮ็ด เฮ็ดได้ทั้งเบิด ขอให้กูได้มา นั่นแหละ พวกบ่เชื่อว่าบุญมีบาปมี พวกบ่เชื่อว่ากระทำกรรมสิ่งใดย่อมได้รับผลของกรรมนั้นๆ สืบไป พวกเป็นจั่งซั้นแหละ วิธีการเกิดก็บอกอยู่ เฮาเคยกระทำกรรมสิ่งใด การกระทำนั่นแหละแปลว่ากรรม บ่ได้แม่นว่ามีสิ่งวิเศษหรือผู้ศักดิ์สิทธิ์ หรือเจ้ากรรมนายเวรทางใดมาเสก มาดลบันดาล หรือว่ามีเจ้ากรรม ว่ามึงต้องไปทางดีเด้อ มึงต้องไปทางเลวเด้อ มึงไปสวรรค์เด้อ มึงไปนรกเด้อ บ่ได้มีผู้ใดดลบันดาลเด้ การกระทำที่ตัวเองฝังไว้ในจิตใจนี่ ฝังไว้ในความรู้สึกนึกคิดเจ้าของเองนี่เด้ ว่าคนสิตายนี่คือว่าน่ะ ไปห่วงนา ไปห่วงลูกห่วงหลาน นั่นแหละวิถีแห่งการเกิด คือการคิด คิดนั่นแหละ คิดห่วงกังวลแนวนั้น เกิดความรู้สึก พอใจบ้าง บ่พอใจบ้าง อันนั้นแหละตัวการเวียนว่ายตายเกิดของสัตว์เป็นจั่งซั้น เพราะว่าพวกเจ้าบ่ปล่อยบ่วาง ยังอยากได้อยากดีมีเป็นอยู่ เห็นบ่ล่ะ แต่คนที่ฝึกตนเองดีแล้วนะ จิตไม่มีที่ตั้ง ก็หมายถึงว่าบ่ไปคิดเข้าสู่ความพังทำลายตัวเอง ตั้งแต่เกิดมาแต่เป็นเด็กน้อยก็อาศัยข้าวน้ำขนมกุมมาดต่างๆ ใหญ่มาสุดท้ายก็หิวฮ้อนหนาวนั่น หวาดกลัวสารพัด สุดท้ายป่วย หรือบ่ป่วย ตายโดยอุบัติเหตุ ตายโดยอุบัติภัย ตายโดยเบิดอายุเอาซื่อๆ นี่ ตายคือเก่านี่แหม เก่าคือบ่คืน คืนความคิดเจ้าของนี่ให้แก่โลก รู้จักบ่นี่ ความคิดที่ไปยึดเอาถือเอาสิ่งนั้นสิ่งนี้นี่ เอาแล้ว ถ้าพวกเจ้าบ่คืนสมบัติให้แก่โลก พวกเจ้าก็เกิดเวียนว่ายในโลกนั่นแหละ บ่แม่นเด้ว่าสิเป็นคนอยู่คือเก่า สิบอกให้ เป็นไปตามอำนาจอารมณ์จากมัน จะไปพึงพอใจอยู่ในเรือกสวนไร่นา สวนยางกูกำลังงาม โอ้ย ไปห่วงมัน สิขายได้ปีละเท่านั้นเท่านี้ จะให้ผู้นั้นกรีด แบ่งเคิ่งกันจั่งซั้นจั่งซี้ สารพัด เสือกตายซ้ำ ดีบ่ดีไปหาเกิดเป็นหนอนนำต้นยางนั่น เป็นหนอนบ่ เป็นยุงบ่ เป็นแมงมุมบ่ เป็นกับแก้ เป็นขี้เกียม งูเขียว สารพัด อันนั้นแหละวิธีการเกิดของหมู่สัตว์ สัตว์ผู้บ่รู้ว่ามีการเวียนว่ายตายเกิด ก็คือพวกนั้นแหละ จักว่าล่ะ ก็เพราะว่ามันบ่ได้ฟังธรรม มันบ่ได้ฟังความจริง มันบ่เชื่อธรรมะ ธรรมนี่คือความจริงของทุกชีวิตสรรพสัตว์ เกิดขึ้นมาแล้วต้องแก่ ต้องเจ็บ ต้องตายเท่านั้น ไม่เป็นอย่างอื่น นี่แหละ จึงเอิ้นว่าธรรม ตถตา ตถาคต ก็คือธรรม คือความจริงอันนี้แหละ มันบ่เชื่อพระพุทธเจ้า มันบ่ฟังนะ แต่มันฟังแล้วมันก็เข้าถึงความจริงตั๊ว ทุกข์คือหยัง เฮาต้องกำหนดรู้ เห็นบ่ซั่น กำหนดรู้ว่าทุกข์ ทุกข์เป็นจั่งใดนะ ทุกข์ก็เพราะว่าหิว ทุกข์เพราะว่าร้อน ทุกข์เพราะว่าหนาว ทุกข์เพราะว่าเจ็บไข้ได้ป่วยนี่ ทุกข์เพราะว่าอยากได้สิ่งใดแล้วบ่ได้ดังใจก็เป็นทุกข์ตั๊ว ทุกข์เพราะว่าพลัดพรากจากสิ่งที่รัก แม่นหยังล่ะสิ่งที่เฮาฮัก เฮาแพง เฮาหวง เฮาแหนนั่นน่ะ ผัวกับเมียนั่นแหละ ลูกกับหลานมันนั่นแหละ ไฮ่นามันนั่นเด้ ทรัพย์สมบัติต่างๆ นั่น มันทุกข์เพราะว่าอันนั้นแหละ นั่นแหละพวกเจ้าก็ปรุงแต่งคิดนึก นั่นแหละวิธีการเกิดของสัตว์ทั้งหลาย หวงรถ หวงมอเตอร์ไซค์ หวงรถใหญ่รถน้อย หวงทอง หวงเงิน สารพัด อันนั้นแหละทุกข์ รู้จักบ่ หวงนั่นน่ะ ซั่นแล้ว แต่พวกเจ้าบ่ปล่อย บ่วางจากสิ่งทั้งหลายแล้ว เจ้าก็ไปเกิด นี่แหละ ทรัพย์สมบัติทั้งหลายพาพวกเจ้าเกิดเอง พวกเจ้าเองนั่นเด้ คิดเอง ไปถึงเอง นี่วิธีการเกิด นี่คือความจริง ความจริงที่สัตว์โลกทั้งหลายเวียนว่ายตายเกิด เพราะว่ามันบ่รู้ว่ามีบุญมีบาป เพราะว่ามันบ่รู้ว่ากรรมแปลว่าการกระทำของตน เพราะว่ามันบ่รู้หนทางแห่งการดับทุกข์ จักบ่ล่ะ เพิ่นเลยเอิ้นว่าอวิชชา อวิชชาปัจจยาสังขารา สังขาราปัจจยาวิญญาณัง วิญญาณปัจจยานามรูปัง นี่ บ่เข้าใจดอก แต่ขนาดแปลเอาแท้ๆ ก็ยังพอแฮงอยู่เนาะ เพราะว่าความบ่รู้จึงคิดไปต่างๆ นานาสารพัด อวิชชานี่คือไม่รู้ เป็นปัจจัยบังเกิดสังขาร คือความคิด สังขารเป็นปัจจัยบังเกิดวิญญาณ ก็คือความรู้สึกพอใจบ่พอใจ วิญญาณเป็นปัจจัยบังเกิดนามรูป ก็นามก็อารมณ์นั่นน่ะ รูปก็คือหม่องที่เฮาสิไปจุติไปเกิดไปใส่นั่นแหละ คือร่างกายคนนี่เอิ้นว่ารูป นามรูปเป็นปัจจัยเกิดอายตนะ ตา หู จมูก ลิ้น กาย ใจ เอิ้นอายตนะ อายตนะเป็นปัจจัยเกิดผัสสะ คือการเห็นรูป รส กลิ่น เสียง สัมผัส อารมณ์ ความรู้สึก เป็นปัจจัยบังเกิดเวทนา เวทนาก็คือความรู้สึกสามอย่าง พอใจมั่ง บ่พอใจมั่ง กับอุเบกขาซื่อๆ คำว่าอุเบกขานี่แทบสิบ่มีเลยในชีวิตคนนี่เนาะ คนมันแปลว่าวุ่นวาย อุเบกขาบ่มี มันเลยบ่มีตัวหยุด ตัวยั้ง ตัวสติ รู้จักบ่ อุเบกขานี่แหละสติก็เลย เป็นเวทนาเป็นปัจจัยบังเกิดตัณหา คือความอยาก กามตัณหา ภวตัณหา วิภวตัณหา ตัณหาก็เป็นปัจจัยอุปาทาน อุปาทานคือความยึด อยากเป็นจั่งซั้น อยากเป็นจั่งซี้ อยากได้นั่น อยากอันนี้ เฮ็ดแบบนั้น เฮ็ดแบบนี้ เอิ้นว่าอุปาทาน ก่อเกิดอารมณ์ความรู้สึกพอใจหรือบ่พอใจ เลยเป็นปัจจัยบังเกิดภพ เป็นเหตุทั้งหลายให้พวกเฮาไปจุติ ปฏิสนธิวิญญาณในภพนั้นๆ ภพจึงเป็นดั่งพื้นนา เป็นที่รองรับสรรพสัตว์ทั้งหลายที่เกิด สรรพสัตว์ทั้งหลายที่ยังมีตัณหาและอุปาทานอยู่ ภพจึงเป็นดุจดั่งพื้นนา เป็นสถานที่เกิด กามภพมีหยังแน่ สวรรค์หกชั้น มนุษย์ แล้วก็เดรัจฉาน ตลอดทั้งอบายภูมิ อบายภพ นี่แหละภพ นั่นแล้ว รูปภพกับพรหมแหละ พวกทรงฌาน พวกเจริญฌานหรือเข้าฌาน พวกนี้ อรูปภพกับฌานในอรูปฌาน จั่งซี้แหละภพ กามภพ รูปภพ จั่งซี้นะ นั่นแหละ ถ้าคนมาฟังธรรมแล้วมันสิหาวิธีทางออกให้ตัวเองได้ตัวบัดนี้ เห็นบ่ ถ้าเกิดเฮาได้รู้ตามความจริงแล้ว ความคิดปรุงแต่งทั้งหลายย่อมเป็นไปในทางที่เป็นกุศล กุศลคือไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ กุศลคือการช่วยเหลือบุคคลผู้อื่น โดยไม่หวังสิ่งใดตอบแทน กุศลคือเราต้องสร้างประโยชน์ให้มากที่สุด สละความเห็นแก่ตัวออกให้มากที่สุดกับโลกกับคน นี่เอิ้นว่ากุศล มันก็นึกแต่สิ่งกุศล พูดก็เป็นกุศล กระทำก็เป็นกุศล และเป็นประโยชน์ นี่ควร นี่ไม่ควร สะสมมากขึ้นมากขึ้น เต็มแห่งความดี ความดีเต็มแล้ว บ่อยากได้หยังเด้ เป็นเอง แล้วเพิ่นเอิ้นว่าสร้างบารมีก็ว่าไป บ่แม่นทำลายบารมี นั่นแหละ สร้าง เฮ็ดไปเรื่อย ถึงขีด มันพอ มันก็พอ มันก็ว่างนั่นตั๊ว คนเฮามีสิ่งใดก็ คือพวกเฮา ถ้าเฮาคิดถึงคำหนึ่งเด้อ บ่อึด บ่อยาก เนาะ ตอนเฮามีหมากม่วงนี่ หลาย ฮอดยามมันมีหลายๆ เนี่ย มันบ่อึด แล้วมันก็บ่อยากเด้ ตอนบ่มีน่ะนะ ของเขาเป็นตาแซ่บตายห่ามึงแท้ ของกูมีบักงามๆ ตะกี้ คือบ่อยากเนาะ บ่ว่ามีหยังก็ซ่าง เฮาสิบ่อึดบ่อยากเนาะ บ่อึดบ่อยาก ตอนบ่มีนี่ดีมันอึดมันอยาก มันลักก็พอลักเอาเด้เนาะ นั่นแหละ สร้างบารมี บุญบารมีเฮาก็เหมือนกัน ทานก็มีเต็มที่ ศีลคือการบ่ทำลายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตทรัพย์สิน ทาน ศีล เนกขัมมะคือการข่มจิตข่มใจตัวเอง บ่ให้กระทำตามความยินดีพอใจ ความชอบความพอใจ อย่าว่าล่ะ ข่มใจ รู้ผิด รู้ถูก รู้โทษ รู้คุณ แล้วก็เฮ็ดจั่งใดสิวางจิตเป็นกลาง เรียกว่าทาน ศีล เนกขัมมะ ปัญญาคือการรู้แจ้งเห็นจริงตามความเป็นจริงในสิ่งทั้งหลายทั้งปวง รอบรู้ในกองสังขาร เพิ่นว่า ภาษาบาลี พวกเจ้าบ่เข้าใจดอก สิ่งทั้งหลายทั้งปวงมันรอบรู้ มันเข้าใจดีแล้ว อันใดหนึ่งเกิด อันนั้นดับแน่นอน บ่มีหยังจีรังยั่งยืน สัตว์เกิด สัตว์ตาย คนเกิด คนตาย ต้นไม้เกิด ต้นไม้ตาย สารพัดในดินฟ้าอากาศ มีแต่ความเปลี่ยนแปลงไปเรื่อย บ่อยู่กับที่ เนี่ย เราเอิ้นว่าปัญญา รอบรู้ในกองสังขาร รอบรู้ในสัตว์เกิดแบบนี้ เพราะความบ่รู้คิดไป สารพัดไปในการกระทำ ทั้งบุญและบาป สัตว์เกิดแบบนี้ สัตว์ที่ไม่เกิด คือบ่คิด บ่นึก บ่ปรุง บ่แต่งในความอยากได้ดี มีเป็นหยัง อ๋อ แบบนี้ เอิ้นว่าปัญญา เมื่อมันรอบรู้เนี่ยก็วิริยะ ก็มีความเพียรตั๊ว เพียรพยายามสิวางจิตให้มันเป็นกลางให้ได้ถึงขั้นนั้น มีความอดทนไปพร้อม อันนั้นเห็นบ่ วิริยะ ขันติ สัจจะ เพราะรู้ความจริงของสัตว์โลก รู้ความจริงของนี่คือการเกิด นี่คือการบ่เกิด เฮ็ดแบบนี้ บ่ได้แม่นแค่สัจจะแค่นี้ รู้บุญรู้บาป รู้ตามความเป็นจริงที่เฮากระทำ รู้เรื่องของกรรม สัจจะ สัมมาทิฏฐิ รู้เข้าสัมมาทิฏฐิ รู้เห็นตามความเป็นจริง สัมมาสังกัปโป วาจากัมมันโต อาชีโว วายาโม สติ และสมาธิ มันก็เป็นสัจจะ เดินตามทางนี้ไปตัวสัจจะ ถ้ามิจฉาเด้ ก็เป็นสัจจะทางมิจฉาคือกัน อยากบ่ล่ะ คิดบ่ดี ทำบ่ดี พูดบ่ดี เป็นเหตุเป็นปัจจัยให้ไปเวียนว่ายตายเกิด เป็นหมู เป็นหมา กาไก่ เป็นสังเสชชะ เป็นปวก หมู่นี้เยอะแยะ สารพัดที่สิเกิด ตัวมิจฉา มิจฉาคือความเห็นบ่เป็นตามความเป็นจริง มีความเชื่อว่าผีสางนางไม้เทวดา สิ่งศักดิ์สิทธิ์ทั้งหลาย เทพอินทร์พรหมทั้งหลายดลบันดาลสุขทุกข์อิหยังคนได้ นี่เป็นความบ่จริงนะ ผู้เข้าใจความจริงแล้ว สัตว์โลกเป็นไปตามกรรม เฮาเฮ็ดอันใดไว้ เฮาได้อันนั้น นี่แหละ สัจจะ อธิษฐานแปลว่าตั้งใจ เมื่อมันรู้ความจริงแบบนี้แล้ว ก็ตั้งใจมุ่งมั่นสู่จุดหมาย คือกู ละตัณหา ละอุปาทาน พอเฮาเห็นโทษ เห็นทุกข์แล้ว ก็เลยตั้งใจมุ่งมั่นสุดไว้ เลยเอิ้นว่าอธิฐานบารมี เมื่อตั้งใจมุ่งมั่นสู่จุดหมายแล้ว เครื่องเดิน เครื่องใช้ หรือสัตว์โลกต้องมีเมตตา ก็เลยทำตัวเองเป็นคนที่มีเมตตาตั๊ว การไม่ทำร้ายเบียดเบียนผู้อื่นให้เสียชีวิตทรัพย์สินก็เป็นเมตตาแล้ว รักผู้อื่นเสมอด้วยตน รักตนเสมอด้วยผู้อื่น ถ้าเรารักตัวเองจริงๆ แล้ว เราก็จะไม่ทำร้ายใครเลย เพราะเรารู้แล้วว่ากรรมทั้งหลายคือการกระทำ ทำร้ายผู้อื่นก็เหมือนกับทำร้ายตัวเอง เห็นบ่ซั่น จั่งซั่นตั๊ว มันก็บ่เฮ็ด มันก็เป็นเมตตา ซ่อยเหลือแบ่งปันสารพัดต่างๆ นานา เมื่อเก้าอย่างนี้เต็มที่แล้ว รู้จักบ่นี่ มันบ่อึดแล้ว มันก็บ่อยาก มันก็เป็นอุเบกขา มันจั่งสิสะท้อนคืนมาหาตัวเองครับ กูเฮ็ดไปเฮ็ดหยัง ในเมื่อกูบ่อยากได้ มันว่างดอกเว้ย เห็นบ่ล่ะ ก็เอิ้นว่าบ่อึดบ่อยาก ถ้ามันอึดมันอยากคือหยังนี่เด้ เนาะ พวกเจ้าเคยอยากกินบักม่วงเขาบ่ บ่ต้องเอาไกลดอกนา ตอนเจ้าของมีอากลากนี่สองสามต้น เฮ้ย บ่ใส่ บ่แซ่บ ของเจ้าของนี่เนาะ แต่ของผู้อื่น โอ้ย อยากคือหยังนี่ จั่งเป็นอิหยังกะดอกกะเดี้ยเนาะ แม่นบ่ตาสิน ตาสินสิไปเกิดเป็นแมงมุมหรือขี้เข็บ นั่นแหละ ถามตัวเอง ทรัพย์สมบัติทั้งหลายทั้งปวง เฮาสิใช้คืนแก่โลกบ่ สิ่งที่สำคัญสูงสุดในชีวิตของมนุษย์ของสัตว์ทั้งหลายที่เกิดมา อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย ปัจจัยสี่เป็นเครื่องอาศัยของสัตว์ทั้งหลาย พอเลี้ยงชีพไปเพียงแค่รอวันตาย อันอื่นเป็นของหลอกลวงเบิด ยศถาบรรดาศักดิ์เป็นของหลอกลวง ทำให้ทำร้ายทำลายซึ่งกันและกัน การทำร้ายทำลายผู้อื่นคือการทำร้ายทำลายตัวเอง ใช่ป่ะนี่ ยศถาบรรดาศักดิ์ ลาภยศสรรเสริญ เนี่ย พวกนี้ พวกนี้เป็นของหลอก มึงสิใหญ่ส่ำใดมันก็กินข้าวแมงคือเก่า ตัวไผก็เลยเนาะ แม่นบ่ล่ะ ทั่วโลกเขาว่าประธานาธิบดีใหญ่ เขาว่านายกใหญ่ก็เห็นกินข้าวอยู่เด้ล่ะ นะ มันบ่ได้กินก้อนหินเด้ เห็นว่าซั่น มันก็กินข้าวคือเก่าตั๊ว นี่แหละจั่งว่าอาหารสำคัญที่สุด นั่นแหละ มันก็กินข้าวกินน้ำคือกันตั๊ว นักวิทยาศาสตร์มันผลิตเครื่องนั้นเครื่องนี้ คิดค้นนั่นคิดค้นนี่ มันเป็นแม่ มันเป็นหยัง มันจั่งบ่คิดค้นเครื่องป้องกันแก่กันเจ็บกันตาย แม่นบ่ล่ะ มันไปคิดค้นแม่งหยังตั้งแต่ระเบิดปรมาณูนิวเคลียร์มาฆ่าคนอยู่หั่น โอ้ย ลูกเขาอีห่านี่ มึงสันดานปึก จั่งซั่นแหล้ว มันเป็นหยังมันคือบ่คิดค้นเครื่องป้องกันป่วยป้องกันตาย แม่นบ่ล่ะ เป็นแล้ว สร้างยานอวกาศไปในที่ไกลๆ มันคือบ่สร้างขี่หนีป้องกันความตายเด้ เนาะ มันคิดออกหาแม่งหยังแต่แนวมาฆ่ากันแท้ แม่นบ่ซั่น ปืนรุ่นนั้นรุ่นนี้ โอ้ย สารพัด นั่นแหละ นักกฎหมาย มันเป็นแม่มันยังคือบ่ออกกฎหมายว่าผู้ใดกระทำตามกฎนี้ จะได้รับการงดเว้นจากความป่วย ความแก่ และความตาย มันคือบ่พากันออกแหน่ทั่วโลกนี่แหมเนาะ ลูกเขาอีห่ากฎหมายนี่ก็เลย มีแต่ไว้แต่มาบังคับข่มเหงใจกัน แม่นบ่ซั่น กฎหมายมันก็จัดการได้แต่กับคนทุกข์เท่านั้นแหละ มันบ่ได้จัดการคนรวยได้ดอก หมาสีแม่มึงนี่ เนาะ ออกมาหาโคตรพ่อโคตรแม่มึง ออกมาหาจับได้ ทำโทษได้เฉพาะคนจนๆ ตัดไม้มึงเผาถ่าน จับ จูดเฟืองนำนา จับ ผิดกฎหมาย มันว่ากฎหมายที่หมาสีแม่มึงนี่ เนาะ โรงงานเบิ่มเบิ่มอยู่ตลอดปี เป็น 10 ปี 20 ปี เผาเฟืองหน่อยๆ สิไปจับเขา โอ้ย ลูกเขาอีห่าหมาสีแม่มึงนี่เนาะ แม่นบ่ล่ะ มันคือบ่พากันออกมาตราห้ามป่วย และห้ามตายนะ นี่คือบ่มี เอา เนาะ ตำรวจหมู่นั้น มันเป็นแม่งยังบ่จับความตายไว้ บ่ให้ผู้ใดตาย ตำรวจก็ดี โอ้ย พานแม่งไปเบิดเด้ บาดนี้เนาะ มาหาจับกินบีแม่ง แต่คนทุกข์ๆ ยากๆ พวกสูกันเอง สูคือบ่พากันจับกันเองนะ พวกโจรในคราบเครื่องแบบ แม่นบ่ล่ะ โจรถูกกฎหมาย เนาะ พวกนี้ เฮาว่าตำรวจดีๆ ก็มีอยู่นะ เขาว่า บ่ กูเคยพ้อตั้งแต่เลวๆ ทั้งนั้นเลย ถ้ากูเกิดมา กูบ่พ้อผู้ดีจักเทื่อ แต่พ่อกูเองเป็นตำรวจก็กินแต่เหล้า กูสิให้สุผู้อื่นดีมาแต่ทางใด พุ้นไปหาขูดเงินเขามากินเหล้าล่ะ แน่ จั่งซั้นแล้ว ก็ความจริงก็เป็นจั่งซี้ แต่พ่อกูเป็นตำรวจก็หาขูดคนแต่กินแต่เหล้าแหม เนาะ จั่งซั้นแล้ว ตัวเฮาเองก็พ้อแต่แนวนั้นคือกันเด้บัดนี้ โอ้ย แต่อยู่เฮือนก็พ้อแบบนั้น จั่งซั้นแล้ว จับเขาอยู่ ปล่อย เอามา 80 บาท ตะกี้มันบ่ได้แพงปานใดดอก บ่เอาหลายดอก บ่คือซุมื้อนี้ นั่นแหละ ตำรวจก็คือบ่เฮ็ด จับอันบ่ให้ตายแหมเนาะ สัตว์แม่งเบิดนี่แหละ ครูทางโลกก็คือกัน มันเป็นหยังบ่สอนวิชาบ่ให้ตายแหน่ บ่ซั้น จั่งซั้นแล้ว ทหารก็คือบ่รบกับความตายแหน่ เนาะ แล้ววิชาทางโลกล้วนแล้วแต่สอนกันให้เห็นแก่ตัว สอนกันให้ทำลายซึ่งกันและกัน วิชาทางโลกบ่อาจสามารถแก้ปัญหาโลกได้เลย บ่อาจสามารถที่เฮ็ดให้คนเข้าถึงที่สุดแห่งความทุกข์ได้เลย บ่อาจสามารถเฮ็ดให้คนบ่กลับมาเกิดได้ มีแต่วิชาทางธรรมเท่านั้น มีพระพุทธเจ้าผู้เดียวเท่านั้น เข้าใจบ่ล่ะ พระพุทธเจ้าผู้เดียวเท่านั้นเด้ ที่สอนให้เฮาออกจากการเวียนว่ายตายเกิด สอนให้พวกเฮาพ้นออกจากความทุกข์ได้เลย เท่านั้นเด้ นอกนั้นบ่มี มีแต่กินกัน เนาะ นั่นแหล้ว มาคิดเบิ่งเด้อ ในคำว่าสี่อสงไขยแสนกัปนี่ มีพระพุทธเจ้าเกิดมาจักองค์ จื่อได้บ่ มีพระพุทธเจ้าจักองค์เด้อ เอาไล่เบิ่งดู พระพุทธเจ้า 28 องค์ที่เฮาท่องๆ กัน เอาไล่ไปที่ตัณหังกโรนี่ นี่ที่เป็นพุทธทำนายพระพุทธเจ้าเฮาแม่นบ่ ไล่มาที่เท่าใด 25 องค์เด้ สี่อสงไขยขนาดนับบ่ได้ คิดเบิ่งเด้อ คนตอนนี้บักหลายๆ นี่ 7,000 8,000 7,000 กว่าล้านคนนี่ ใน 7,000 กว่าล้านคนนี่ แค่นี้ก็มีพุทธเจ้าผู้เดียวได้สอน เป็นเงิดบ่ล่ะ ตั้งแต่พระตัณหัง พระทีปังกรเนาะ ทีปังกโร มหาวีโร เมธังกโร มหายโส สนังกโร โลกัตโต โลปังกโร ไล่มาเบิ่งดูเลย แค่ 24 พระองค์ 25 กับพระองค์เองเด้ นั่น สี่อสงไขยแสนกัป มีพุทธเจ้า 25 พระองค์ เลยนั่นไปอีกเด้ บัดนี้ แม่นบ่ซั่น บ่ บ่ธรรมดาเด้ กว่าสิเป็นพระพุทธเจ้าขึ้นมาได้แต่ละพระองค์ พระองค์นี่เนาะ นั่นแหละ เบิ่งผู้ใดเป็นผู้ทำนายพระพุทธเจ้าโคดม พระพุทธเจ้าเฮาซั่นบาดนี้ นั่นล่ะ ตั้งแต่สุเมธดาบสพุ้น เห็นบ่ แม่นไผทำนาย แม่นไผแท็กซี่ พระทีปังกรกันไง มาเบิ่งที่จะว่าเพิ่นมาสำเร็จนี่ นั่นขนาดสี่อสงไขยมีพุทธเจ้าผู้เดียว เป็นตาเงิดบ่ล่ะ นั่นแล้ว พวกเฮาสิไปหาอีก จักหาคนอีกเท่าไหร่ จึงจะมีบุคคลที่เสียสละเพื่อผู้อื่นได้ เข้าใจบ่นี่ จะหาคนอีกจำนวนเท่าไหร่ มันเท่าไหร่ มันนับบ่ได้เด้ จึงมีพระพุทธเจ้าโคดมเฮามานี่ นั่นแหละ เบิ่งเพิ่นบำเพ็ญบารมีมาบาดนี้ ผ่านพุทธเจ้าจักองค์ 24 แม่นบ่ ตั้งแต่พระทีปังกรมาพุ้นเนาะ แม่นบ่ แม่นบ่ แม่นตั๊วเนาะ บ่แม่นพระตัณหังกรเด้ พระทีปังกร ทีปังกโร บ่แม่นบ่ นั่นแหล้ว อันนั้นหมายถึงที่เพิ่นเป็นพระหยังล่ะ เอา กูเว้าดูๆ อยู่ ก็ยังบ่จื่อ เฮ้ย ปานนั้นสิเป็นนิพพานซั่น บักห่าเอ้ย คำว่าปฐมของพระพุทธเจ้าเฮา องค์ปฐมเบิ่งใดก็หาบ่เห็นดอก ไกลปานนี้แล้ว เป็นกุศโลบายของการสอนของเพิ่นซื่อๆ ดอกนั่น ว่าคนเฮาว่าแต่อิหยังขึ้นอยากเป็นรุ่นแรกโลด เนาะ ไผพาว่าองค์ปฐม พระพุทธเจ้าองค์ปฐมเก่งกว่าหมู่เลย พระพุทธเจ้าย่อมเสมอด้วยพระพุทธเจ้า บ่มีเหลื่อมล้ำต่ำสูง เสมอกันเบิด แล้วสิไปหาองค์ปฐมของโลกของจักรวาลนี่ มันหาบ่เห็น มันไกลเกิน พระพุทธโคดมก็บ่ได้เคยเว้าเรื่องพระองค์ปฐม เข้าใจบ่ล่ะ บ่เคยเว้า นี่เทว่า โอ้ย หาต้นไม่ได้ หาปลายไม่มี จักสิเอาตัวใดเป็นตัวตั้ง ถ้าแม่นปฐมแห่งความปรารถนานั่น มีอยู่ เว้าได้อยู่ อันนั้น แม่นบ่ซั่น เหมือนกับว่าปฐมกัป ปฐมกัปนี่คือไผ พระกกุสันโธ พระโกนาคมนัสสะ พระกัสสปะ แล้วก็พระพุทธเจ้าโคตมะเฮานี่ จังซี่อริยะ ก็จบในกัปนี่ ภัททรกัปนี่ มีห้าองค์หนึ่งเด้ เท่าใดอสงไขย นับเอา ปู้น กัปข้างหน้าเป็นสารมันดกัปปู้นบาดนี้ จังมีอีก พระพุทธเจ้าไปอีกบาดนี้ นั่นล่ะ ขนาดนั้นเด้ นับประมาณบ่ได้ ก็จะคลายความสงสัยหลายๆ คนนำแน่ คำว่าพุทธเจ้าองค์ปฐมเก่งกว่าหมู่เขาว่า บ่แม่นเด้อ พระพุทธเจ้าจงเสมอด้วยพุทธเจ้า บ่มีอิหยังเหลื่อมล้ำต่ำสูงกว่ากัน ถึงแม้นว่า ฉัพพรรณรังสีของพุทธเจ้าเฮาออกเพียงว่าเดียว แต่ว่าถ้าพระองค์ท่านจักปรารถนาให้ไปทั่วจักรวาล หรือแสนโกฏิจักรวาล หรือหาประมาณไม่ได้ก็ทำได้เสมอกัน พระมังคละพุทธเจ้าออกได้ 10,000 โยชน์จังซี่ เข้าใจบ่ล่ะ ถ้าจะปรารถนาให้สั้นลงก็สั้นได้ ถ้าจะปรารถนาให้ไปทั่วจักรวาลก็ทั่วได้ เสมอกัน สอนอริยสัจสี่ ปฏิจจสมุปบาทเสมอกัน หายสงสัยซะ พวกเจ้าจะเข้าใจว่าพระพุทธเจ้าองค์นั้นเก่งกว่าองค์นี้ เก่งกว่าหลาย แต่พระสงฆ์จังว่ามีความสามารถต่างกันอยู่ เป็นเอตทัคคะ เป็นผู้เลิศเฉพาะทาง แก้หาย สิสงสัยต่อไปก็แล้วแต่ ก็ไปเกิดกับความสงสัยนั่นแหละ พระพุทธเจ้าองค์ปฐมเก่งกว่าหมู่ว่าซั่น เขาเว้ากันว่า ถ้าพวกท่านยังมีสิ่งใด ยังยึดติดสิ่งใดอยู่ พวกท่านทั้งหลายก็จะติดอยู่สิ่งนั้น เกิดเวียนว่ายตายเกิดอยู่กับสิ่งที่พวกท่านมีนั่นแหละ มีหยัง มีองค์ปฐม แล้วก็เข้าใจว่าเก่ง เข้าใจว่าแบบนั้นแบบนี้ พวกเจ้าก็คาอยู่หั่นเด้ พุทธเจ้าเฮา ถ้าสิเว้าตามที่เพิ่นเว้ากับพระอานนท์ว่า ประมาณกาลเวลาใดบ่ พุทธเจ้าระลึกในปุพเพนิวาสานุสติญาณ หรือระลึกอดีตชาติคืนหลัง หาต้นบ่ได้ เพิ่นต้องคืนมา เห็นบ่นี่ 100 อสงไขย 1,000 อสงไขย 100,000 อสงไขย 1,000,000 อสงไขย เพิ่นไล่ขึ้นไป มันบ่มีหม่องจบ เพิ่นก็เลยว่าหาต้นบ่ได้ หาปลายบ่มีอีก เพิ่นก็เลยต้องอยู่ในปัจจุบันนั่นแหละ อย่าพากันตื่นเต้น แต่ว่าองค์ปฐมเก่งกว่าหมู่หลาย พุทธเจ้าเสมอกันเบิด องค์ใดก็ซ่าง คือจั่งหลวงปู่คูณรุ่นแรกจั่งซี้ บ่มีผู้ใดสนใจเพิ่นเด้นั่นเนาะ จนว่าเพิ่นไปหว่านลงน้ำ พอแต่เพิ่นดังขึ้นมา แบบนำหารุ่นแรกเด้มัน กูก็รุ่นแรก ผู้นี้ก็ศิษย์รุ่นแรก ผู้นี้ศิษย์รุ่นแรก มีแต่ไล่เพิ่นเบิดนั่นแหละรุ่นแรกเนาะ พอแต่เพิ่นตายแล้ว เบ้ย อ้างโลดว่ารุ่นแรก มันซั่นแล้ว บ่มีรุ่นหยังดอก ให้พากันวางซะ ในความเห็นต่างๆ ว่าองค์นั้นเก่ง องค์นี้เก่ง บัดนี้พระพุทธเจ้าก็ละอาสวะได้เสมอกันกับพระสงฆ์นี่แหละ แม่นบ่ล่ะบาดนี้ โตเสมอกัน นิพพานแล้วบ่มีผู้ใดสูงผู้ใดต่ำเด้ บ่มีว่าผู้ใดใหญ่เด้ รู้จักบ่ เหลือแต่สมมุติเท่านั้นเด้ เวลาเพิ่นแสดงสมมุติให้เฮาเบิ่ง เพิ่นก็แสดง เพราะว่าโลกต้องอาศัยสมมุติซะก่อน จนกว่าสิเข้าถึงวิมุตติ ถ้าแต่วิมุตติกับวิมุตติกันเลยนั่น คนทั้งหลายสิบ่เคารพนับถือกัน จักว่าล่ะ นั่นแหล้ว โอ้ เลยเถิดไปละบาด แต่บ่เอ่ยชื่อ เอ่ยชื่อพระพุทธเจ้าที่เฮาเคยบวชนำเพิ่น 3,584,392 พระพุทธเจ้า อันนี้เคยบวช บวชโดยเอหิภิกขุเลย เธอจงเป็นภิกษุมาเถิด ธรรมอันเราให้กล่าวดีแล้ว เนี่ย เคยบวช มันยังมานั่งเป็นบ้าเว้าอยู่เดี๋ยวนี้อยู่ รู้จักบ่ล่ะ 3 ล้านกว่าน่ะ พวกเจ้าฮอดบ่รู้จักซ้ำ จักมีบ่มีเดี๋ยวนี้เนาะ พากันคิดอยู่เดี๋ยวนี้ก็ดี เฮารู้จักฮอดพุ้นแล้วนั่น แล้วที่เฮาบ่เอ่ยชื่อมานี่ ปุ้ย นับประมาณบ่ได้เด้นั่น 3 ล้านโกฏิบวก 500,000 โกฏิบวก พุ้นน่ะ แต่เฮาเกิดมานี่ แต่ได้บวชกับพระพุทธเจ้าทุกพระองค์ แต่หังบวชปลายศาสนา พระโคดมเฮาบวชปลายศาสนา เอิ้นว่าบวชปลายศาสนา มันบ่แม่นหักก็บวชเด้ บวชตะโดนคักแล้ว เรื่องบวชปลายศาสนา บ่แม่นหักก็บวชเดี๋ยวนี้เด้ บวชตะโดนคักแล้ว จักว่าล่ะ จั่งซั้นแหล้ว แต่ว่าพวกเฮานี่บ่ทันได้ฮู้จักฮอดตนเองอยู่เนาะ แท็กซี่มึงมาแต่ไส นรกบ่ ตาสินมาจากไส เปรตกับสัตว์นรก เดรัจฉาน ไปจั่งซั้นเด้เนาะ ฮู้จักบ่ส่ำหนึ่งนี่ก็คือสิตายนี่ ฮู้จักหลายปานนั้นก็ยัง โอ้ มึงมานั่งหยังอยู่นี่อยู่เนาะ นั่นแหละ คืนตัณหา คืนอุปาทาน คืนทรัพย์สมบัติทั้งหลายแก่โลกซะ อย่าอยากได้ อยากดี อยากมี อยากเป็น แต่ว่าให้ฮู้จักคำว่ามัชฌิมาปฏิปทาในการใช้ชีวิต เลี้ยงชีพแบบใด ภาษาหากินซ้ำตายหนึ่งดอก พวกเจ้าเอ๋ย อย่าอ้างแต่ว่าบ่มีเวลามาฟังธรรม มาปฏิบัติธรรมหลาย บาดเกิดอุบัติเหตุรถชนกันตูมเข้าหั่น มันคือแล่นเข้าโรงพยาบาลโลด โอ้ย เดี๋ยวไปเฮ็ดเวียกนั่นแล้วก่อนจั่งสิเข้าดอก คือบ่พากันว่าเนาะ อีหลีเด้นี่ เฮาเบิ่งๆ โอ้ย เกษียณก่อนว่าซั่น ตายก่อนเกษียณก็มี อันนั้นอันนี้ก่อน เอ้า แย่งมันมาแหน่ แม่นบ่ซั่น นั่นแหละ สมบัติทั้งหลายมันมีค่าแก่โลก แล้วคนก็เวียนว่ายตายเกิด เพราะว่าพวกเจ้าเห็นค่าของสิ่งเหล่านั้น พวกเจ้าบ่เห็นค่าของใจตัวเอง เฮ็ดอิหยังต่างๆ ได้แต่ความเห็นแก่ตัวน่ะพาเฮ็ด แต่ว่าความสละความเห็นแก่ตัวออก หายากเด้ แต่ส่วนมาวัดนี่ยากเบิด ขนาดบ่มีแนวเฮ็ดก็ยังคิดออกเด้ เฮือนก็หกโลด สามมื้อก็บ่กวาดจักเทื่อ ห้ามื้อบ่กวาดจักเทื่อ บัดสิพาชวนมาวัด มันต้องคิดพ้อโลดแนวเฮ็ด มันแปลกประหลาดบ่ล่ะ จั่งซั้นแหล้ว เขาว่า โอ้ย ไม่ไปวัดจักคราวบ่เฮา เดี๋ยวนี้ โอ้ ข้อยยากโลด โอ้ เดี๋ยว อันนั้นก็บ่ทันเฮ็ด อันนี้ก็บ่ทันได้เฮ็ด ตั้งแต่บ่มีเด้ คือว่านี่ ผู้หนึ่งมาซื้อของอยู่นำตลาดนี่ ชวนกัน ไปวัดจักคราวบ่เฮา โอ้ย ข้อยยากอยู่นี่แหม บาดอัน รถไปชนกันตูม ขาหัก เข้าโรงพยาบาลซ้ำ คือบ่ไปเฮ็ด บาดรถชนกันแข้งขาหัก หัวแตก ถืกยิง นู่นนี่ ถืกไฟไหม้น้ำร้อนลวก เฮ็ดอันมันยากซะก่อน จั่งไปโรงพยาบาลเนาะ อันซ้ำมันอยู่ดีๆ เป็นปกติบ่อยากมาเด้ หางคนหูก็บ่มีแล้ว ตาก็ข้างเดียวบ่แฮงแล้วจั่งมาเนาะ ร่างกายก็ตุกตัก ตุกตัก ยามย่างก็เลย โอ้ย เดียงด่าง เดียงด่างมาแหม รู้จักตุกตัก ตุกตักบ่เดี๋ยวนี้ สามขา สี่ขา เป็นล้อไปแล้วก็มี เทื่อสิมาได้ หางคนสิตายแล้วก็มี มันสิไปฟังเข้าใจง่ายปานนั้นบ่ นั่นแหละ แต่ก็ปานนั้น ปานนั้นขนาดนั้น ธรรมะยังสามารถแก้ได้เด้ คนที่บ่เคยได้ยินได้ฟังธรรมจักเทื่อ เวลาป่วยนั่นแหละ คือบอกแต่ละคนไว้ ป่วย ไปบ่ได้แล้ว ซ่อยเหลือตัวเองบ่ได้แล้ว คนดูแลคนป่วย เอาธรรมะนั่นล่ะเด้อ เอาธรรมหลวงพ่อนี่มันจั่งสะใจคัก เนาะ เขาเดียวก็ด่าลูกเขา อีห่าหมาสี่แม่มึงโลด ให้มันสูนขึ้นมาโลด ฟังธรรมะอันนี้ ฟังไปเรื่อย ฟังไปเรื่อย แม่นบ่อยากฟังก็ซ่าง เปิดยัดเยียดใส่หูไว้หั่น มันไปไสบ่ได้แล้วล่ะ แม่นบ่ซั่น มันป่วย แต่ซ่อยตัวเองก็ซ่อยบ่ได้แล้วตั๊ว ซ่อยทั้งจิตทั้งใจตัวเอง ตัวเองเด้ บาดนี้จั่งสิซ่อยตัวเองได้ ความเจ็บปวดนี่มันบ่มีผู้ใดรองรับกันได้ มีแต่ความวางจิตวางใจเท่านั้น ในตนเองเท่านั้น แม่นบ่ล่ะ เมื่อฟังธรรมะแล้ว จิตมันก็เริ่มเข้าใจธรรมเองนั่นแหละ เข้าใจความจริงที่เจ้าของเป็นมา ฟังไปฟังมามันน้อม มันรับ มันเห็นความจริงที่ตัวเองเฮ็ดมา คือพวกเจ้าทำบุญแลกของนั่นแหละ แม่นบ่ซั่น ไปทำบุญว่าซั่นน่ะ พุ้นไปขอตะพึดตะพือ บางคนบ่ได้ทำอิหยังเลย จุดธูปจุดเทียนซื่อๆ ขอเอาว่าซั่น กับพระพุทธรูปอันนั้น บางคนก็ขอนำศาลหลักเมืองเสาไม้อันนั้นแหละ เนาะ ขอนำช้างนำสิงโตไปทั่วทีปนั่นแหละ ขอนำงูนำเงี้ยวเกี่ยวกับพร้อม ขอนำขี้คันคากมันนั่นแหละ แม่นบ่ซั่น ตาสินก็ขอมาแล้วนำขี้คันคาก หงายท้องขึ้นมันเป็นเลง โอ้ย มันมีสมองก็เป็นซั่นล่ะวะ ซั่นล่ะ คนมันไปบ่ได้ คนป่วย เปิดธรรมะให้ฟัง มันสิจ่มแนวใดก็ซ่าง แต่เก่งจริงคือบ่เซาเอาเองเนาะ แม่นบ่ล่ะ สิจ่มแนวใด มึงสิเก่งส่ำใดล่ะวะ มึงสิเก่งไปตายคือเก่าตั๊ว เปิดยัดเยียดใส่ในหูนั่น เปิดไปเปิดมาก็ค่อยทุเลาเบาบางลงเองดอก ค่อยยอมรับความจริง มันยอมรับความจริงได้ เริ่มบรรเทาความทุกข์ เริ่มบรรเทาความทุกข์ได้แล้ว เพิ่นก็สอนอยู่ลมหายใจเด้อ จั่งซั้นจั่งซี้ คนฟังธรรมก่อนตายนั่นน่ะ ก็บ่แม่นว่าสิตายมื้อนั้นฟังมื้อนั้นเด้ มันสิสูนเด้ แต่มื้อเดียวนั่นน่ะ ฟังไปเรื่อยๆ ในสะก่อนเลยเว้ย พวกตายกะทันหันก็อย่างหนึ่งเด้ แล้วป่วยแล้วมันบ่มีแนวเฮ็ดแล้ว พวกมาดูแลคนป่วยเนี่ย บีบขาให้กูแหน่ ก็บีบ กูฮ้อน ก็เฮ็ดให้นั่นนี่ กูหนาว เอาไปเอามา มันรำคาญ เฮ็ดนำเอาธรรมะนั่นโลด เข้าใจบ่ล่ะ ซั่นก็ตบปากโลด เว้าดูหยังหลาย แต่เดี๋ยวนี้จั่งซี้โลด คนเข้าวัดเข้าวาก็คือกัน บางทีมันลืม หลงลืมสติเด้ มันเจ็บมันปวด ถ้าลูกเต้ามีอันปฏิภาณไหวพริบแน่ก็ปานนั้นว่าเข้าวัดเข้าวา พวกเจ้าคือบ่พิจารณาในสิ่งที่พระเพิ่นสอนแน่ จะมาโอโอเอเออีหยังนี่ เพิ่นคือสอนอยู่ ผู้ใดก็เกิดมาตายเบิด ได้สติขึ้นมาเด้อ สิบอกให้ สำหรับคนที่มีทุนอยู่แล้ว ทุนนี่คือพวกเฮาเดี๋ยวนี้แหละ มาฟังไว้แล้ว ฟังไว้แล้ว แต่บางทีถืกกิเลสตัณหาลากออกไปซะก่อนเนาะ บัดนี้ไปอกหักผิดหวังเจ็บปวดยังไง เจ็บใจนี่แหละ อกหักผิดหวังนั่นนี่ หรือป่วยจั่งซี้ แต่มีผู้ใดผู้หนึ่งเตือนสติ เจ้าคือเข้าวัดเข้าวาอยู่ เจ้าคือเป็นแนวนี้นะ เดี๋ยวมันก็ฟื้นคืนสติมาเองดอกนะ นั่นแหละ จั่งว่าดีที่สุดล่ะ คือเอาธรรมะให้นั่นแหละ แล้วก็คนฟังธรรมก่อนตาย ถ้าเขาทำได้ ตายในลมหายใจได้ บ่ค่อยมากลับมาเกิดดอกพวกนี้ สังเกตเบิ่งโลด ผิวเหลือง จับเบิ่งก็เป็นธรรมดา คือคนนอนหลับนี่ น้ำหนอง น้ำเลือด น้ำเน่า บ่ไหลออกจากฮูดัง บ่ออกปาก บ่ออกหู บ่ออกตา สังเกตเบิ่งเด้อ พวกเฮาเคยเห็นคนตายมาหลายแล้ว ดำคือมืออยู่ ห่าลางเทื่อก็เอาบักนุ่นยัดไว้ เพราะว่าน้ำหนองน้ำเน่ามันผุดขึ้นมาแม่นบ่ซั่น ออกจากตามั่ง ออกหูมั่ง ออกปากมั่งเด้ ฟดออกปากมั่งเด้ จั่งว่าได้แล้วเนาะ อัดไว้ก็มี แต่ว่าคนฟังธรรมก่อนตายแล้วฝึกอานาปานสติไปพร้อม เวลาใจสิขาดสุดท้ายปุ๊บ มันใคร่ครวญพิจารณาในธรรมโดยตัวของมันเอง พวกนี้สิตายด้วยความสงบ ผิวพรรณก็ผ่องใสอ่อนนิ่มดี ผิวพรรณผ่องใสอ่อนนิ่ม น้ำหนองน้ำเน่าต่างๆ นั่นน่ะ บ่ไหลออกหูออกปากออกจมูก คนพวกนี้ส่วนมากไปอนาคามี เข้าใจบ่ล่ะ แต่สิตัดสินเลยว่าอรหันต์เลยก็มี ก็ได้ ก็มี จั่งซั้นแหละ เดี๋ยวจั่งว่ามันบ่มีอิหยังสิปลอบประโลมกันได้เท่ากับธรรมะ ธรรมะนี่แก้การเกิดการตายได้ ก็เป็นความจริงของเจ้าของเอง แต่ว่าเจ้าของบ่เคยฝึกหัดศึกษามาแต่น้อย มันสิไปรับอิหยังได้ปานนั้น แต่ว่าถ้าฟังพระคุณสูตร ในพระคุณ คำว่าพระคุณก็พระนั่นแหละ เพิ่นป่วย เป็นโรค พุทธเจ้าไปเอาผ้าต้มน้ำเช็ด เลยเกิดความซุ่มเย็นในร่างกาย พระพุทธเจ้าก็สอนแสดงธรรมไปพร้อม เช็ดไปพร้อมเด้ ใคร่ครวญติดตามธรรมไปนำตัวบัดนี้ เพิ่นเว้าความจริงของเพิ่นผู้เป็นผู้ป่วยนั่นแหละให้ฟัง หลังจากนั้นพระพุทธเจ้าเสด็จถึงเชตวันเรียบร้อย อีกบ่นานก็ตาย พระอานนท์ก็บอก ก็ถาม ก็บอกนั่นแหละ พระคุณะได้ ตอนนี้ได้เสียชีวิตแล้วพระเจ้าค่ะ บ่ฮู้ว่าคติของพระอานนท์ พระคุณะไปไส โอ้ เธอเป็นผู้ถึงที่สุดแห่งพรหมจรรย์แล้ว อรหันต์ตัวนั้น จั่งซั้นแล้ว นายจุลฆาตฆ่าคนมาตลอดต้นก็เลย พระสารีบุตรตัวไปเทศน์เอา แน่ เทศน์เอามื้อเดียวนั่นเด้ แต่พวกเฮาเทศน์โดนๆ นี่เด้อ เพราะมันหยาบ พวกเฮามันเป็นประเภทขี้ส่อตอแหลมาตลอด มันมักโกหก มันมักหลอกลวงตัวเอง มันเข้าใจว่าตัวเองดีมาตลอด เข้าใจบ่ล่ะ เลยต้องฟังโดนๆ แน่ คือต้องถากเอาโดนๆ ซั่วสิฮอดแก่นมันเนาะ ตะกี้เขาเจ้าบ่ได้ขี้ส่อตอแหลเด้ คนตะกี้น่ะ เป็นคนที่ยอมรับความจริง นายจุลฆาต เจ้าเริ่มลักของคนฆ่าคนมาตายอยู่เท่าใด อู้ 7-8 ขวบพุ้นละ พุ้นละ เนี่ยเขาเจ้าเว้าตรงๆ เด้นั่น ฆ่ามาเท่าใด จื่อบ่ได้ มาฆ่าสุดท้ายนี่ รวมกันทั้งเบิดเท่าใด 35,000 คน เขาเจ้ากันตรงเด้ซั่น นี่คนมีความสัตย์ สัจจะ นี่จักบ่นี่ นั่นแล้ว พระสารีบุตรก็ถามไปถามมา ถามมาถามไป แล้วก็ยอมรับความจริง เอ้า เราจะหายใจไปพร้อมๆ กัน ก็สูดลมหายใจ ตายซ้ำ ในอันตำราว่าเป็นพระอนาคามีอยู่ซั่น ห่วย เฮานอกตำราอีกแล้ว เป็นอรหันต์เลยพุ้นแหล้ว เพราะเขาเจ้ามีขัดสัจจะ เขาเจ้ามีความจริง เขาเจ้ายอมรับความจริง คนซุมื้อนี้ โอ้ บ่ได้ยอมรับความจริง มาหาแม่งดอก จักว่าล่ะ จั่งซั้นแหละ มีแต่หาแม่เกิดเบิดแล้วพวกเจ้า เพราะบ่ยอมรับความจริง บ่เลยหาแต่แม่ หาแม่หม่องเกิด แล้วคนดูแลคนป่วยเอาธรรมะให้ฟังเด้อ ฟังหลวงพ่อนี่หลังคัก จักหน่อยก็ด่าโคตรพ่อโคตรแม่ มันจั่งได้ของแท้ มันจั่งสูน โมโหปึ้งขึ้น เว้าบ่ม่วนแม่งแท้คือกันแหล้ว ฟังไปฟังมามันสิยอมรับเองดอก จักว่าล่ะ เว้าบ่เป็นเด้ อันนี้มันม่วน มันแต่ลูกเขาอีห่าแล้วเด้ เนาะ เอา สมาทาน